Good morning everyone. สบายดีตอนเช้าทุกท่าน สบายดีตอนเช้าทุกๆคนเนาะ Long time no see บ่ได้มาหาโดนแล้วว่าซั่นซะ หาสิมีเวลาส่วนตัวออกมาเนาะ กายนั้นก็มีแต่อยู่กับลูกกับหลาน ว่าซั่นซะ เบิ่งดอกหมอกดอกไม้ แล้วก็เว้าไปพร้อมเนาะพี่น้องเนาะ เป็นจั่งใดพี่น้องมีความสุขกายสบายใจบ่ ส่วนยายสอนแล้วก็อยู่ดีมีแฮง เป็นฝนตกเนาะยามนี้เนาะ เป็นฝนตกว่าซั่นซะ เป็นฝนตก เป็นฝนตก แล้วก็เป็นแบบ อากาศจื้นจื้อทางนอกเนาะ ก็มีแต่ออกนอกไปเล่นบ้านลูกบ้านหลานผู้นั่นผู้นี่แน่ แล้วก็ครอบครัว spend time นำกัน weekend เนาะ ต้นผักชีดอกไม้เห็นบ่ ต้นหมากผักไซ ดอกไม้ลูกสาวข่อยลาวก็ปลูกงามงามเด้นี่ ของลาวงามหลายดอกไม้ลาว มีแนวเว้ามีแนวว่าเนาะพี่น้องเนาะ หลายอันหลายแนวว่าซั่นซะ บักเลนเพิ่นก็บักใหญ่ บักเลนเพิ่นก็บักใหญ่ เห็นบ่ วาง 2 เดือนก่อนหั่นเป็น empty เห็นบ่ เดี๋ยวนี้มาเต็มเลย บักงามหนึ่งเนาะ แล้วก็มีเรื่องมาเว้ามาว่าเนาะ อธิบายชี้แจงอยู่บ่เลิกบ่แล้วบ่เซาจักเทื่อ สูเอ้ยสู เบิ่งยอดวิวแน่ มาอธิบายกับอยู่ซื่อๆหั่นน่ะ อยู่ซื่อๆหรือว่ากินไปซื่อๆบ่อธิบายชี้แจงหั่น ยอดวิวยังดีกว่าเด้ มานั่งตอแหล มานั่งอธิบาย จักสิอธิบายเพื่ออิหยัง สูก็บ่เฮียนจากการผิดพลาดเนาะ ความเว้าผู้ผัวคือออกมาว่าสิบ่เอาคอมเมนต์มาตอบมาแตบละ บ่เอาเม้นมาชี้แจงมาหยังละ เอาคอมเมนต์มาชี้แจงหรืออธิบายเรื่องนั่นเรื่องนี้ เรื่องลูกเรื่องเต้า เรื่องการอยู่การกิน จ่มเรื่องความทุกข์ความยากลำบากหั่นน่ะ มันก็ยอดวิวมันก็บ่ได้สิไปเพิ่มขึ้นใด มันแฮ่งเฮ็ดให้คนที่ว่ามา stop by มาฟังมาหยังหั่น ให้เขาซังซ้ำว่าซั่นซะ ให้เขาซังซ้ำ เขาซังความเล่นซ้อยตอแหล ว่าสิบ่สนใจนำเม้นนำเมินละ ว่าสิอยู่ไปซื่อๆกินไปอยู่ไปบ่ตอบบ่นั่นละ ก็ยังเว้าบ่มีสัจจะ ก็ยังออกมาตอบคือเก่า อธิบายชี้แจงคือเก่า ปานบ่ขี้คร้านเนาะสู สูก็ปานบ่ขี้คร้านเนาะ ปานบ่ขี้คร้าน อธิบายชี้แจงแล้ว ยอดวิวขึ้นเพื่อยังสิหากินนำมัน การมาอธิบายชี้แจง เฮ็ดให้คนซังหั่น มาจ่มหยังเรื่องทุกข์เรื่องยาก มาจ่มหยังเรื่องอันกินมื้อนี้อดมื้อหน้า กินมื้อหน้าอดมื้อฮือ คือว่าเงินเดือนก็ได้เป็นหมื่น สองหมื่น สามหมื่นอยู่ หมื่นพระราชซะบ่ เว้าบ่เลิกบ่แล้วบ่เซาจักเทื่อ กับอธิบายเรื่องอันรายดอกรายได้หลายทาง สามทาง สี่ทาง สามช่อง สี่ช่องหั่นน่ะ จักสูเว้าเพื่ออิหยัง มีไว้ไปซ่วยดอก มันเบิดโปรโมชั่นละ มันกายโปรโมชั่นละ มันกายคนที่อีดูโตนสงสารละ มันหลายฟ้าหลายปีมาละ ว่าซั่นซะ เว้าก็มีแต่ซ้ำเติมนำตัวเองหั่นเข้า นำตัวเอง ความเว้าของคนนั้นเว้ามื้อนี้แล้วก็ผ่านไปมื้อหน้า เวลามันก็ผ่านไป มีแต่สติปัญญาหั่น เฮ็ดให้แจ่มใสหั่น เงินคำหามาได้อยู่ คันกินไปอยู่ไปอยู่เป็นน่ะ มันก็บ่มีหนี้มีสินตื่ม สิ่งใดที่เฮ็ดให้เฮามีหนี้มีสินตื่มหั่นน่ะ ย้อนเหตุผลหยัง เอาโตนั่นหั่นมาแก้ไขน่ะ เหตุผลหยัง นำเลขนำเบอร์หลายบ่ slot machine หลายบ่ การใช้จ่ายในการพนันหลายบ่ มันจั่งเฮ็ดให้จนถึงจนมีมื้อปัจจุบันนี้ มันเป็นหยังมันจั่งมีฮอดปัจจุบันนี้ที่ว่ามาจ่มทุกข์จ่มยากเพื่ออิหยังล่ะ เพื่อให้คนสมน้ำหน้าตัวเอง สมน้ำหน้าตัวเองเด้อหั่น คนอื่นเว้ามื้อนี้แล้ว แล้วก็ผ่านไป มื้อหน้ามา เขาเว้าเขาด่า ตัวเองก็ยังเอาความเว้าตัวนั้น เอาเม้นตัวนั้นมาด่าซ้ำเติมตัวเอง ฮักตัวเองแหน่แม่ คันคนเฮามันฮักตัวเองหั้น บ่ซ้ำเติมตัวเองใด คนอื่นเว้า คนอื่นด่า คนอื่นหยังยังบ่ท่อตัวเอง ซ้ำเติมตัวเองใด ตัวเองบ่ฮักตัวเอง ตัวเองบ่ฮักครอบครัว คันตัวเองฮักครอบครัว คันตัวเองฮักลูกฮักเมียน่ะ มันบ่ควรที่สิมาเอาเรื่องแนวนี้มาเว้าบ่เลิกบ่แล้วบ่เซาจักเทื่อ อันนี้ล่ะเขาเอิ้นว่าอยู่บ่เป็นน่ะ คันอยู่เป็นหั้นอยู่ไปกินไป เพิ่นอยากเว้า เพิ่นอยากด่า เพิ่นอยากจ่มหยัง มันก็ออกไปนำคลิปตัวเองหั้น ให้เพิ่นเว้า ให้เพิ่นว่า เอาสิ่งที่ว่าบ่ดีหั้นมาเปลี่ยนแปลงปรับปรุง คันดี คันคนดีหั้นเขาก็บ่เว้าบ่ว่า คันเขาเว้าเอาว่าเอามาเป็นบทเรียน สิเอามาชี้แจงหยังกระดอกกระเดี้ย กระเดี้ยกระดอกแท้ สูบ่ขี้คร้านวะ บ่ขี้คร้านเอาตัวนั้นมาสั่งสอนนิสัยใจคอตัวเองบ่ ออกมาถ่ายทอด ออกมาในโซเชียลนี่ คนติดตามเป็นแสนซับ ยอดวิวส่ำนี่ กลับมาชี้แจงก็ส่ำเก่า เว้าแต่ความเจริญก้าวหน้าพุ้น เป็นหยังไปนะ ความนินทากาลีคือเทน้ำ ความนินทาอยู่บ่อนใดแจ่ใดก็มี มีแต่ว่าเฮาสิอยู่กับมันเป็นบ่ เฮาอยู่กับมันเป็น คันอยู่เหมาะๆแมะๆนะ อยู่เหมาะๆแมะๆเป็นหั้นนะ มันเสียไผ คันเขาหาเรื่องหาราวใส่ มันก็เสียผู้หาเรื่องหาราว คันเขาเว้าออกมาความจริง มันก็เป็นความเขา คนเบิ่งคนชมเพิ่นมาเบิ่ง โอ้ ช่องแสพวกนี้เนาะ เอาออกมาเว้า บัดมาเบิ่งช่องเขา เขาคืออยู่เหมาะๆแมะๆ บ่ปากบ่ติง เขาคืออยู่เหมาะๆแมะๆ มีแต่การอยู่การกิน เว้าเรื่องเผ็ดบ่หวานบ่แซ่บบ่นัวบ่ อันนี้บึดแล้วเอาเรื่องลูกมาเว้า เว้าแล้วเว้าอีก เว้าแล้วเว้าอีกอยู่ คันว่าเรื่องลูกหั้นก็คือกัน สิเอาเรียนหรือบ่เรียน สิเอาเข้าโรงเรียนหรือบ่เอาเข้าโรงเรียน มันก็เรื่องของพวกสู พวกสูบ่เข้าเอามาอธิบายชี้แจงดอกว่าอันใดก็บ่เพียงพอ บ่เตรียมพร้อมเทื่อหั้นนะ พ่อแม่ผู้ใดมันก็เตรียมพร้อมเบิดซุอันหั้นแหล้ว แม่นสิทุกข์ยากปานใดมันก็เตรียมพร้อม คันถ้าอยากเตรียมพร้อมหั้นนะ แม่นเกิบขาดเขาก็ยังใส่ไปโรงเรียน เสื้อผ้าขาดเขาก็ยังใส่ไป เขาบ่แม่นไปแข่งกับเศรษฐี กับพวกโรงเรียนจ้าง โรงเรียนกินนอน โรงเรียนอิหยัง พวกลูกดาราไปเข้า เขาบ่ไปสมเทียบใส่แนวนั้น แต่เข้าโรงเรียนวัดก็ยังมีความหมาย โรงเรียนหยังก็มีความหมายเด้อ การร่ำเรียน การศึกษา การคบค้าสมาคม การเข้าสังคมของเด็ก แม่นการที่ว่าได้ไปคบหมู่คบเพื่อน นอกจากพ่อแม่แล้ว ครูบาอาจารย์สั่งสอน เขาเว้าเขาว่าหยังออกมา มันก็แม่นความเขาละ สูก็สิเอามาเถียงมาใส่ใหญ่เพื่ออิหยังล่ะ สูมีสติฮักตัวเองหั้นนะ คันฮักครอบครัวฮักตัวเองหั้นนะ มันต้องบ่ไหวหวั่นหยังเบิด Something happen for reason สิ่งที่เกิดขึ้นต่างๆ มันมีความหมาย มันมีแนวจะเกิดขึ้น มันจะเกิด สิ่งจะเกิด มันก็จะเกิด เกิดขึ้นเรียบร้อยแล้ว แนวใดบ่ดี เฮาก็เอามาปรับปรุงเปลี่ยนแปลง อันนี้คันคนบอกดีก็บ่ฟัง คันคนด่าแฮงแล้ว ยังมาด่าเขาคืน ตัวเองมันลงคุงพื้นนางนาฏธรณีพอแฮงแล้ว ลงจ๋ำพื้นแล้ว อันนั้นแล้ว จั่งว่านะ ย้อนหยัง ย้อนปลาหม้อตาย ย้อนปาก คันบ่เถียง คันบ่เว้าให้คนนั่น คิดว่าตัวเองดีซะบ่ คิดว่าตัวเองอันบ่ดีซะบ่ คันบ่เถียง คันบ่เว้าหั้นนะ ก็แฮงตัวเองมีสติ สิว่า คันบ่ได้ด่าคืนนี่แฮงเจ็บแฮงเป็น แต่บัดนี้มาคันด่าคืนดิซั่น คือจ่มว่านอนบ่ได้กินบ่หลับ ฝันก็ฝันแต่ร้ายๆ ก็เอาออกมา เพื่อหยัง เพื่อให้มีคอนเทนต์มาตอบมาเถียงมาโต้ สูสิเอาแนวนี้ไปฮอดลูกสูเป็นสาวพุ้นวะ อีก 5-6 ปีก็เป็นสาวแล้วเด้นะ อีก 3-4 ปี 5 ปีนี่นะ ซ้อนสาวแล้วนะ นมตุ่มแล้วนะ ปีหน้าปีไหนนี่ก็ได้ใส่เสื้ออ่องละ เสื้อเขาเอิ้นว่า เขาเอิ้นว่าอันน่ะ บราน่ะ สปอร์ตบราน่ะ แท่งทาบอะนะ ได้นุ่งซ้อนทางในละ เด็กน้อยนะ เด็กน้อยมันใหญ่ไวคือหยังนี่ สมัยนี้ อย่าเอาเรื่องลูกเรื่องเต้ามาขายกินหลายแม่ บืดละเว้าแต่เรื่องลูกเรื่องเต้า คนน่าสมเพชน่าสงสารอยู่ แต่เขาบ่มักปากพ่อปากแม่ เขาก็เลยบ่สงสาร เขาก็แฮ่งเอามาซังซ้ำว่าซั่นซะ เนาะ มันกะโพดกะโพ บักโมบักแตง สูบ่ตั้งจิต สูบ่ตั้งใจ สูอันใดสูก็เก่งเบิด ฮู้เบิด เถียงเบิด คันเว้าหยังก็ถืกอันน่ะ คันเว้าหยังก็เป็นถืกผู้กระทำ ถืกเป็นคนกระทำ ถืกเป็นผู้อันน่ะ กระทำ ถืกเป็นผู้คนดูถูก บ่ได้ดูถูกเฮาได้ดอก คันเฮาบ่ดูถูกเฮาเองนะ แต่ละครอบครัวทุกข์ยากปากหมองปานใดก็อย่า คันอยู่เหมาะๆแม่ๆไปหั้นนะ กินไปอยู่ไปให้มีสีฮัก จุดหนักแม่นมีครอบครัวที่ว่า ขยันหมั่นเพียร อยู่บ่อนใดมันก็บ่จนดอก เขาเอิ้นทุกข์บ่ยอมจน พอปลูกหยังกินเขาก็ปลูก พอปลูกฝังหยังเขาก็ปลูก อยู่เมืองนอกพี้นะ ปีหนึ่งมี 4 เดือน 5 เดือนนี่นะ เบิ่งหั่นนะ เบิ่งหั่นนะ อีก 2-3 เดือน 4 เดือนนี่กะตกเป็นใบไม้หล่นแล้วกะเข้าเป็นยามสนอกสโนว์ละเด้ ก็ยังปลูกนี่นะ ย้อนหยัง ย้อนมักความสวยความงาม ได้กินอิ่มท้องพร้อม งามพร้อม ได้แยงพร้อม เขาก็ยังเฮ็ดยังทำ เอาความสำคัญฮักตัวเอง คันคนเฮาฮักตัวเองหลายๆหั้นนะ มันบ่ทำร้ายตัวเองดอก ไผเฮ็ดหยังทำหยังเฮาก็บ่ไหวหวั่น เฮามีสตินะ อันนี้หยัง สติแตกก็เอามาเล่าสู่คนฟัง นอนบ่ได้กินบ่หลับ ฝันร้ายก็เอามาเล่า ฮู้อยู่ว่าตัวเองเฮ็ดคลิปหยังออกไป แนวบ่เป็นตาสะแตกมันก็ออกไป คันแนวเป็นตาสะเทศสะแทกก็บ่มี แนวเป็นตาซังหั้นมันก็บ่มีแนวเป็นตาซัง อันนี้ย้อนอยากให้มีคอนเทนต์ ให้คนเว้าคนว่า แล้วก็ว่าถืกนินทา ถืกทารุณ ว่าซั่นซะ บ่แม่น ตัวเฮาเองเฮ็ดใส่เฮาเองหั้นแหล้ว มันบ่แม่นดอกว่าคนอื่นเฮ็ดใส่เฮาหั้นนะ มันมีผ่านไปแล้วก็ผ่านมา อันนี้หยัง ตัวเองเฮ็ดใส่ตัวเอง มีสติแหน่แม่ สติแตกหลายก็บ่ดีได้ คนเฮาก็ต้องมีสติ ฮักตัวเองหลายๆ ฟังความจบความงามความดีหั้น ชีวิตของคนเฮา แม่นดี คนก็เอาเว้า แม่นชั่ว คนแฮ่งเว้าตื่ม ความนินทากาเลคือเทน้ำ คันเฮาภูมิใจในชีวิตของเฮาแล้ว มันไผนินทาเฮาได้ดอก ฟังคุณงามความดี ฟังความจบความงามความดี มันสิบ่ดีก่อนบ่ เรื่องลูกเรื่องเต้าคือกัน เอามันมาเว้าอยู่หั้นแหล้ว ลูกนับมื้อใหญ่ ก้าหน้าบานขึ้นมา เขาติเขาเตียน ปรุงเผ็ดปรุงหยังให้ลูกกิน ปรุงใส่ถ้วยลูก ธรรมดาลูกแฮ่งเป็นลำไส้มาแต่น้อยพุ้น กินเผ็ดฮู้อยู่ แต่ผู้ใหญ่กินก็ยังแสบท้อง อันนี้ตัวเองปรุงให้ลูกกินเผ็ด ลูกไผลูกมันดอกว่า แต่ว่ามันฮู้อยู่ว่ามันแสบ มันเจ็บกระเพาะ ตัวเองอยากกินกะทาวซี้นทาวเนื้อไปใส่ถ้วยตัวเองปรุงแม่มันเผ็ดๆ กินจนขี้แสบดากพุ้นก็ ไผสิไปว่าอีหยัง อันคนน้อยๆ 7 ปี ปรุงบักพอกปรุงบักเผ็ดให้ บ่ย้านลูกเป็นกระเพาะหรือเป็นลำไส้คืนบ่ มันละแพงเอากะด้อเดี๋ยวนี้ แม่นสิทุกข์สิยากปานใดก็อย่า หลีกเลี่ยงการเจ็บการเป็น คนลูกสามลูกสี่ลูกห้าลูกเขาก็ได้เข้าโรงเรียนโรงลำเบิด ความเว้าละว่าลูกตัวเองบ่เป็นบ้า คันบ้าแล้วสิเอาไปปัว คันว่าลูกตัวเองเป็นอ้อ มันเป็นอ้อมันก็พอเข้าใจอยู่ ก็แฮ่งให้ฮ่ำให้เฮียน ให้ฮู้เฮียนปากเฮียนเว้าเฮียนว่า เว้านำ มันออกภาษาบ่ได้ก็ออกนำ กินข้าวแซ่บหลาย กินก๋วยเตี๋ยวแซ่บ กินข้าวแซ่บหลาย ขอบใจเด้อ ฮักฮักฮักเบิดสุผู้สุคน ป้าลุงปู่ย่าตายาย มันก็เฮียนนำกันนั่นล่ะ ครูผู้ที่แรกก็คือพ่อคือแม่ ก็ยังว่า สิให้ลูกเฮียนเป็นอับแซดไปอัน จนฮอดเป็นสาวพุ้นวะ อันนี้แม่นหมิ่นเด้อ อันนี้พี่น้อง หั่นนะ มันก็โพดโพ อันนี้บ่ฮักตัวเองฮักครอบครัว ว่าสิบ่เอาคอมเมนต์มาตอบแล้ว ยังเอามาคือเก่าอีก ยังมาชี้แจง ชี้แจงอีก ชี้แจงอีหยังล่ะ หึ ชี้แจงเพื่ออีหยัง ชี้แจงเพื่ออีหยัง เออ คันบ่มีคนเว้า บ่มีคนด่า ย้านบ่มีคอนเทนต์ กูหากว่าละนะ คอนเทนต์เอาคอนเทนต์ดีๆ งามๆ มันเป็นหยัง คนอื่นเด้ เขากินข้าวกินน้ำกินหยัง เขาก็ยังกินไปซื่อๆ ดินฟ้าอากาศ เรื่องบ้านเรื่องเมืองพุ้นเป็นหยัง อันนี้ยังเอามาไต่เว้าตั้งแต่เรื่องอันชี้แจงคอมเมนต์ คอมเมนต์ ชี้แจงคอมเมนต์ อันนี้ว่าสติปัญญา สติปัญญาการเว้าการว่า การเฮ็ดให้ตัวเองอะน่ะ มีภูมิปัญญา คันได้เว้า คันได้ว่าหั่นคือสิมีแฮง เทคแคร์เอาลูกตัวเองหั่นเป็นหยัง อย่าให้มันเต้นแฮงเต้นกา ให้มันอยู่ไปธรรมดาสามัญ อันนี้คันย่องก็ย่องโพด เขาเบิ่งในคลิปก็ฮู้ กีกกาก กีกกากอยู่ สิเอามาไหวหวั่นอีหยังสู คันฮักตัวเองหั่นนะ มันบ่มีแนวไหวหวั่นได้ล่ะ นอกจากคนเฮามันบ่ฮักตัวเอง คนฮักตัวเองก็มีสติ เพิ่นเว้าหยังแนวเป็นตาฟังก็ฟัง เอามาปรับปรุงเปลี่ยนแปลง มันบ่เสียเปรียบดอก ฟังความคนน่ะนะ ฟังความคน ฟังคนเว้าคนว่า มันบ่เสียเปรียบดอก เสียเปรียบแท้มีตั้งแต่ว่าอันซนไปเต็กๆ หั่นล่ะ อันนี้สิแม่นในแก่นขามติบ่นี่ ข้อยเอามาปลูกหั่นน่ะ กระโพดกระโพ สิเว้าว่าหยัง เขาเอิ้นสู ก็มาเถียงให้เขาเว้าสุภาพนำตัวเอง บัดตัวเองด่าพ่อด่าแม่คนหั่นเด้ ด่าโคตรด่าเสื้อคนหั่นเด้ ไผอยากเอิ้นสูเอิ้นหยังก็เอิ้นไปล่ะแหม คันตัวเองเป็นคนดีนะ ผู้สิเว้าเขาก็ละอายเว้า คันตัวเองเป็นคนจัญไรไฟไหม้ ด่าปานใดก็บ่ซ้ำบ่หนำ บ่สมใจ เขาซังหนังหนา ก็ยังว่าเขาซังหนังหนา ยามมีอวดองค์เขาก็ซัง ยามบ่มีสะพัดมาจ่มทุกข์จ่มยาก ยามมีสะพัดอวดองค์ทะนงโต กินแล้วบ่มีเมี้ยนมัดอัดหี แกล้งถิ่มพุ้น เข้ากระถังขี้เหยื่อพุ้น สาดถิ่มพุ้น บ่มีกินอาหารลืมจักเทื่อ กินใหม่ไปเต็กๆ บัดยามบ่มี หาแนวสิจ้ำก็บ่มี หั่นเขาเอิ้นหั่นนะ มันเห็นในกันในชาตินี้ อันนี้ล่ะเขาว่ากรรมแม่นหยัง กรรมคือการกระทำ คันฮู้สึกว่ากรรมคือการกระทำแล้วเฮาก็เปลี่ยนกรรมชั่วมาเป็นกรรมดี คิดดีพูดดีทำดีไปลองเบิ่งหั่น ผู้ใดสิเอาไปเว้าก็ให้ออกจากปากเฮามีแต่ความดีๆ นะ ไผสิมาดูถูกเฮาได้ ตัวเองดูถูกตัวเอง คนเอามาติเตียน อธิบายบอกสอนให้มาด่าซ้ำ สูกะโพดโพบักโมบักอึบักแตง สะระแหน่ โพดโพ อันนั้นล่ะเขาเอิ้นว่า มันเก่งโพดหั้นนะ เก่งโพด เก่งโพ เก่งพิล่ำพิเหลือ เขาเอิ้นนะ เก่งพิลึบพิโล อีล่ำอีเหลือ เก่งหลายโพด ปลาหมอตายย้อนปาก คันคากตายย้อนเสียง เขาว่าว่าตบมือนำหลังดังกว่า ท้าทาย ตายนำความท้าทายหั้นล่ะ บัดนี้สิเฮ็ดหยังทำหยังไปก็ทุเรศละเด้บัดนี้ แต่ว่าก็ยังบ่ทุเรศสำหรับเจ้าของ คันเจ้าของบ่เอามาแสแสร้ง อธิบายชี้แจงอยู่หั้นนะ อธิบายชี้แจงหาสแต็กอิหยัง บัดยามด่าคนว่าซั่น แต่กี้คือมา แทนแทนแทน คิดเอาตัวนั้นมาแหม แม่นแท้อยู่ผ่านมาเอาคืนบ่ได้ แต่ปัจจุบันนี้ ทุกข์ปานหัวเหือดปานนี้ ก็ยังมาเถียงคนช็อต ช็อต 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 บ่เลิกบ่แล้ว พิล่ำพิเหลืออีหลี คิดเพิ่นใส่ตู คิดตูใส่เพิ่นได้ไหม ตัวเองบ่คือคนละ บ่คือหมู่ละ ตกอับละ เขาเอิ้นว่าตกอับ เจ้าสิมาอธิบายชี้แจงฟอร์วาร์ดเรื่องอีหยังล่ะ ฮะ อธิบายชี้แจงเรื่องหยัง หึ เรื่องอยากให้เขาว่าตัวเองเถียงเก่งด่าเก่ง แล้วมาจ่มอีกว่านอนบ่หลับบัดนี้ นอนบ่ได้กินบ่หลับ ว่าซั่นซะ กูก็ได้ยินหลายอันหลายแนวอยู่ แต่ว่ากู มันกลายสงสาร มันเป็นสมเพช มันมีไผอัน สิไปอันเลี้ยงลูกซอยมึงเด้อ ปากพ่อแม่บ่ดีปานนั้น ดูห้าง ดูสร้าง ดูหาง ดูนาง ดูแม่เขาเอิ้นนะ จังซั่นล่ะ มันจังว่าหัวมาแต่เป๋ บ่มีแนวอธิบาย บ่มีแนวเว้า เอาคอมเมนต์มาตอบมาว่า มาอธิบายแล้วบ่ว่าบ่สนบ่นั่นละ บัดนี้สิบ่เอาเม้นมาตอบมาหยัง บัดผลสุดท้ายยังเอามาคือเก่า ปากบ่มีสัจจะ ก็เป็นแนวนั้นละ สูก็สิเป็นแนวนี้ละไปตลอด มันสิลามไปฮอดลูกพุ้นละ บัดลูกซ้อนสาวมาก็สิมานั่งเป็นตัวตลกให้คนเบิ่งอยู่หั่นละบัดนี้ บัดมันเป็นมาแฮงๆ มันเหลือใจแฮงๆ มันกองก้นใส่สิว่าแนวใดล่ะ มันฮื้อผ้าฮื้อแพขึ้นละตบปิปิสิว่าจังใดล่ะ สิบ่ทุเรศโพดบ่ล่ะ หึ คำเว้าละไผอธิบายไผเว้าหยังบ่ให้ผิดไผติเตียนหยังได้นะ ฟังแหน่ กูบ่มีเวลาก็หยังว่า คันกูมีเวลากูก็ออกมาเว้าล่ะติ หลายคลิปอยู่ที่ว่าบ่เป็นตาสะแตกหั้นนะ เว้าหยังออกมานะ บ่มีคอนเทนต์บ่ เอาคอนเทนต์ตัวนี้บ่ แนวใดลูกเฮ็ดดีๆ หั้นคือบ่ถ่ายออกมาแหน่ แนวใดว่าลูกกินนม กินนม กินนม หั้นคือบ่ถ่ายได้ตอนมันกินนมหั้นนะ คือบ่ถ่ายแต่มันกินมีมาม่าหั้น คำเข้ากับคำฮาวกำปั้นนี่ บัดตัวเองกินว่าซั่นคำกี่ก้อย มึงบ่ย้านเข้าคาคอลูกมึงตายวะ มันกินคำใหญ่หยังกะเดียกกะดอ ฟ้าวยัดใส่ยัดใส่หั้นนะ ย่ำเข้าก็มาลวยควยข่วงหั้น ย่ำบ่ละเอียดหั้นนะ หึ บ่สงสารมันบ่ นั่นว่าคนพ่อแม่ฮักลูก ไผก็ฮักลูก บ่ว่าแต่เลี้ยงหมาเลี้ยงแมวก็ยังฮัก บ่ว่าดอกว่าบ่ฮักนะ คนฮักลูกแต่ปัญหาว่าสิฮักเป็นบ่ เอาเท่านั้นล่ะ คันฮักลูกฮักเต้าหั้น การศึกษาร่ำเรียนเป็นใหญ่ โอเค โอเค มีเวลามาใหม่ บ๊ายบาย พี่น้องป้องปายเบิดสุขุสุคน ท้ายสุดก็ขอให้พี่น้องมีความสุขกายสบายใจ อย่าเจ็บอย่าจน ร่ำร่ำรวยรวย บ๊ายบาย